హాయ్ అండి. ఈరోజు ఈవినింగ్ స్నాక్లోకి సింపుల్గా ఏమైనా చేసుకోవాలనిపించింది. సో స్వీట్ పొటాటో ఎగ్ బాయిలర్లో బాయిల్ చేశాను. చాలా క్విక్గా అండ్ ఇంకా సింపుల్గా బాయిల్ అయిపోయింది. చాట్ కోసం నేను క్యారెట్, కుకుంబర్, ఆనియన్, స్వీట్ కార్న్, లెమన్, పెప్పర్ అండ్ ఇంకా పింక్ సాల్ట్ తీసుకున్నాను. అవన్నీ మిక్స్ చేశాను అనమాట. ఇఫ్ యూ వాంట్ మీరు టమాటోస్ కానీ, గ్రౌండ్ నట్స్ కానీ, చెనా ఇలా ఏదైనా సరే యాడ్ చేసుకోవచ్చు. నాకైతే చాలా సింపుల్గా చేయాలనిపించి ఇట్లా చేసేసాను. సో నేనైతే పునీత్ని టేస్ట్ చేయడానికి పిలిచాను. ఎట్లా ఉందని అడిగితే హంగ్రీ మహి లెవెల్లో అడిపోలి అని చాలా క్యూట్గా అయితే చెప్పాడు. ఈరోజు మా ముచ్చట్లయితే ఇంతేనండి. వీడియో నచ్చితే సబ్స్క్రైబ్ చేయండి, ఒక లైక్ అయితే ఇచ్చుకుని షేర్ చేయండి.